สิเบิดเลย เครื่องสิเบิด กูสิลงไฮ่ลงนาเลย ท้องฟ้าครึ้มๆ พี่น้องเอ้ย บัดนี้บรรยากาศก็ลมๆ หนาวๆ เนาะ เย็น อากาศครึ้มๆ บ่มีแดดเลยบัดนี้ ไปข้างหน้ากัน งัวยามแลงจ่อยๆ งัวยามนี้ก็ งัวยามไฮ่ยามนาบ่มีหญ้ากิน มีแต่เฟืองแห้งพี่น้อง หน้าแล้ง อากาศครึ้มๆ เย็นบัดนี้ อากาศดีพี่น้องเอ้ย มื้อนี้บรรยากาศดี ทุ่งไฮ่ทุ่งนา มีโอกาสลงมาเลาะทุ่งไฮ่ทุ่งนาก่อน เพราะว่ามันกะบรรยากาศดีเนาะ ปกติก็มันกะแดดมันร้อน บ่ได้ลงมา บรรยากาศครึ้มๆ เย็นๆ มีลมพัดด้วยๆ นี่ก็บ่ได้ลงคลิปแต่โดนแล้ว พี่น้อง บ่ได้ไปทางใดเนาะ มีแต่อยู่กับเฮือนกับซานกับบ้านกับช่อง มีแต่เวียกแต่งาน มีแต่บุญแต่ดอง พี่น้องเอ้ย บ่มีฮอดเวลาสิมาลงคลิป มีเวลาหาคลิปให้พี่น้องเอฟซีได้เบิ่งกันเนาะ เป็นไงเบิดแล้วบ่ พี่น้องเอ้ย มาเลาะเบิ่งนา คันนากะจะสิหลุดแล้วเนาะ งัวก็มาเหยียบ เกี่ยวคอจนสิขาด เนี่ย น้ำมาอีกเนี่ย เริ่มแล้วพี่น้องเอ้ย มื้อนี้เริ่มกะเกียมลงไฮ่ลงนาแล้ว เพราะว่าเฮาก็ได้เป็นเฮ็ดนาหว่านเนาะ เพราะว่าหลังสงกรานต์เนี่ยพี่น้องบ่ได้ลงมาจัดการหว่านข้าวทำนาปี ฝนตกครั้งหนึ่งแล้วพี่น้อง ตกครั้งนี้ตกแฮงแน่ ซุ่มหลายเติบเนาะ มาอีกบาดนี้ก็คือสิจัดการไถได้ ออกมาจากทุ่งนาพี่น้องเอ้ย บรรยากาศฟ้าครึ้มฝน คือสิตกฝนตกเนาะ 2-3 มื้อแล้ว บ่มีแดดเลย เป็นเย็นๆ อยู่ดอก บ่ร้อน แล้วก็บ่หนาวเนาะ เย็นๆ ก็ออกมาเลาะทุ่งนา ถ่ายวิวธรรมชาติ ทุ่งไฮ่ทุ่งนานี่แหละพี่น้องเอ้ย บ่ได้ไปทางใดเนาะ ลาวเปิดใจก็ลดน้อยถอยลงแล้วพี่น้อง บัดนี้ก็ถือว่ามีทางช่องทางไทยเพิ่นออกมาเตือน ก็ถือว่ามีผลดีเนาะ แล้วก็มีหลายสิ่งหลายอย่างที่ว่าดราม่ากันในขณะนี้ อันนี้ก็บ่ได้ถ่ายคลิปลงหลายมื้อแล้ว นี่ก็ออกมาถ่ายบรรยากาศทุ่งนานี่แหละพี่น้อง และก็คือทางบ้านโคกใหญ่ หมู่บ้านโคกใหญ่นั่นแหละเนาะ เป็นอีกหมู่บ้านหนึ่งที่กำลังรวบรวม คือว่ากำลังรวมจิตรวมใจกัน กำลังสิสร้างทางเบตงหมู่บ้านเลยพี่น้อง นั่นก็หมู่บ้านโคกป่าหวาย หรือว่าบ้านโคกน้อย ลุงใหญ่ได้เฮ็ดอันที่ไว้ ลงมาขุดมาหยังไว้เนาะ อันนี้ก็เป็นห้วย เป็นฮ่องน้อยของนาของลุงใหญ่เอง เป็นไฮ่นานี่แหละ มาเฮ็ดแนวกาเกียมเนี่ย แต่ว่าถ้าเฮามาขุดยามฝนมันก็สิเฮ็ดบ่ได้ เฮ็ดลำบาก ให้มาขุดกาเกียมเมี้ยน แต่ว่ายังบ่เสร็จสิ้น ขุดหลักเมี้ยน มื้อจังแล้วพี่น้องเอ้ย ได้เฮ็ด เป็นดก ยังอ่อนอยู่เนาะ ดกอยู่ได้พี่น้อง นี่กกนี่ กกหนึ่ง เอาบักตาลนำนานี่หลายพี่น้อง แต่ว่ามันขึ้นบ่ได้เนาะ หลายที่ถิ่นหลาย นี่ก็ดก ดก อ่อน จัก 2 อาทิตย์ พอดีกิน มุมไปได้นี่ ต้นมันสูง ดกคัก แต่มันบ่ได้ คัก วิวอยู่ ยังอีกหลายกก เปลี่ยนกันสิหลายอยู่กกตาล แต่ว่าบ่ได้กินจักปีเนี่ย บ่มีคนขึ้น บ่ได้ กกนี่ก็ส่ำกัน แต่พวกนี้เพิ่นขึ้นเอาแล้วเทื่อหนึ่ง หลาย หลายตาเต้เนาะ ทางนี้อีก กกตาล ต้นน้อยก็มีอยู่ แต่ยังบ่ได้ออก บ่ได้เข้าไปเบิ่ง เดี๋ยวสิย่างไปเบิ่งว่ามันมีหมากบ่ ต้นนี้ก็มีอยู่ กำลังหลาย หลายคักพี่น้องเอ้ย จะกินบ่ได้เนาะ ปล่อยแก่กินซื่อ เบิ่งอีกต้นหน่อยหนึ่ง มีอยู่ ก็เป็นหมากบ่ ไก่ก็มาขึ้นกินเด้อพี่น้องเอ้ยเนาะ นี่ โอ้ ต้นนี้พอดีกินเลยนี่ ครับ อยู่ใกล้กับลงมาขึ้นเนี่ย ถิ่มคู่ปี บรรยากาศลมเย็นจ้อยๆ มาหาเลาะไปข้างหน้า หาเบิ่งหมากตาลก่อน ต้นใหญ่มันยังเหลือ ต้นน้อยๆก็บ่เหลือ เพราะว่าต้นน้อยเขาขึ้นได้ กินเบิด ไม้ตรงนั้นก่อน ไม้สะไพกับคนตัดไปใส่ไปแล้ว ออกมายามนี้ก็มีแต่ความแห้งแล้ง เอาไว้ ถ่ายตรงไฮ่ตรงนาก็ได้ ติดตายเบิ่ง ตาล โอ้ ต้นนี้แก่เลย ต่ำหมดเลย ต้นน้อย แล้ว นิ่วเลย โอ้ ซอนี่ โอ้ หล่นหลาย มาตอนนั้นดอกหลายหลาย มาวันนี้หล่นมาเลย ฝนบ่ตก มีแต่ลม เฮ็ดให้ดอกม่วงหล่น หมากม่วงก็บ่จับ เอ้ย บ่ได้กินหมากม่วง อยู่เฮือนก็หลาย ดกอยู่พี่น้อง อยู่ดก อยู่เฮือนก็หลายอยู่ อันนี้อยู่ตรงนา ม่วงอยู่ตรงนา ม่วงอยู่นาเนาะ บ้านป้าวาย หมู่บ้านป้าวาย หมู่บ้านน้อยๆ บ้านแถวฮู้คือกันเนาะ หมู่บ้านป้าวาย บ้านโคกใหญ่ 600 แต่หมู่บ้านโคกน้อยบ่ฮู้ว่าจักร้อย ยง บ่ได้ซ่อมแปลง คนบ่ได้อยู่ เลยปะเป็นเถียงฮ้างแบบนี้ โอ้ย เสาหมุนหมดเลย เสาเบิดคุณภาพ บ่ได้อยู่ โอ้ ต้นนั้นก็เบิดแล้วครับ ลมคักพี่น้องเอ้ย ลมคัก เย็นถึงขั้นว่าเกือบหนาวเลยนะ บรรยากาศดี ฮ้อน ได้ออกมาชมบรรยากาศ ได้ออกมานี่ก็ โอ้ รู้สึกมันจั่งใด๋พี่น้องเนาะ โล่งใจเลย บางเทื่อเนาะ เฮาก็มีโอกาสได้ออกมาอยู่ แต่ว่ามันก็ มันใกล้อะ ก็โอกาสเฮาหลาย แต่มันก็บ่ได้มีเวลาเป็นกับเวียกกับงานนั่นแหละพี่น้องเอ้ย บางเทื่อก็ใกล้ๆ เนี่ย ออกมาก็แบบสบายใจนะ แต่เฮาก็บ่ค่อยมีเวลาได้ออกมาเนาะ สร้างหยังผู้เพิ่นที่ว่าอยู่ไกล นะ ใกล้ๆ ก็ยังบ่ค่อยมีเวลาได้ออกมาพี่น้องเอ้ย โดนๆ ได้ออกมาเทื่อหนึ่งเนาะ นี่ก็คือกัน ไอ้ตัวใหญ่นี่ก็คือสิได้ออกมานี่ก็ ที่จริงก็มันโอกาสหลายนะ แต่มันก็ติดเวียกติดงานนั่นแหละพี่น้องเอ้ยเนาะ น่าสิได้ออกมาแล้วมันก็สบายอกสบายใจอยู่เนาะ ได้ออกมานอกนี่ก็ มันหากจะเป็นจั่งใดเนาะ มันบ่มีเวลาพี่น้องเอ้ย แต่ว่าเวียกงานเฮาก็แต่ละคนเนาะ มันก็ต้องมีเวียกมีงานของไผของมันนั่นแหละ เพราะว่าการที่ว่ายุคนี้สมัยนี้มันก็ต้องหาเงินหาคำ เพื่อว่า เพื่อเอาครอบครัวอยู่รอดนะ มันก็เลยบ่มีเวลาออกมาชมบรรยากาศแบบนี้ เห็นใจอยู่เนาะ สู้ๆ ทุกคน ว่าอยู่ใกล้อยู่ไกลอยู่ไสก็แล้วแต่เนาะ ยังไงก็เป็นกำลังใจให้ ได้แต่มาถ่ายบรรยากาศธรรมชาติ ทุ่งไร่ทุ่งนาให้พี่น้องได้เบิ่งรับชมกันพี่น้อง บ่มีหยังหลายเนาะ เป็นกำลังใจให้กับทุกคนที่สู้เวียกสู้งาน หรือว่าทุกคนที่บ่ได้มีโอกาสมาเที่ยวทุ่งไร่ทุ่งนาแบบนี้ เข้ามาเบิ่งคลิปลุงใหญ่พี่น้องเนาะ นี่ก็ทางไปไฮ่ไปนา ยามไฮ่ยามนานี่น้ำเต็มอยู่ในห้วย ยามนี้มันก็แห้งแล้ง แต่ว่าธรรมชาตินี่ก็ยังดีคือเก่า อันนี้เป็นขัวแป้ง ขัวที่พ่อที่แม่เพิ่นก็ได้ เพิ่นเฮ็ดเพิ่นก็ได้ ขัวข้ามห้วยน้อย ยามนี้เนี่ยก็บ่น่าเบิ่งปานใด มีแต่ขี้เหงื่อขี้จอง ขยะ โอ้ ออกมามื้อนี้ก็ได้แบกเอาไม้สะพายน้อยลำหนึ่ง เอาไว้ให้ลูกสาวแม่มะม่วงกิน อากาศครึ้ม บรรยากาศดีสุดเลย สวนมะม่วงแตงเพิ่น เพิ่นเก็บมาเลย ยังมะม่วงเล็กน้อย เก็บไปขายเลย เอามาลายมะม่วงไปทำมา ครัว ใกล้น้ำมีน้ำ สร้างอันนี้ก็สร้างพ่อกับแม่เพิ่นนั่นแหละ เพิ่นฮ้องสร้างบกไฮ ก็ได้สร้างตัวนี้เก็บไว้ ลงไฮ่ลงนาแล้ว เก็บเบิดแล้ว สากก่อน แต่พ่อแต่แม่เพิ่นพากันกินสากอันนี้เด้อพี่น้อง มาไข่เด้อ เจ้าทั้งหลายอยู่ สากกกไฮ สากกกไฮ ประจำบ้านโคกใหญ่ พ่อแต่แม่เพิ่นแต่รุ่นที่เพิ่นก็กินอยู่นี่แหละ บ่มีน้ำอนามัย บ่มีน้ำสะอาดดอก กินน้ำอันนี้เลย บ้านกับซองพี่น้องเอ้ย มื้อนี้เฮือนซานคือเก่า ถ่ายบรรยากาศให้พี่น้องได้เบิ่ง ว่าลุงใหญ่ก็ได้มีโอกาสได้ออกมาเลาะทุ่ง นานๆ ออกมาทีนึง มาถ่ายกับหมู่ ไปสิเบิ่งพี่น้อง บรรยากาศเนาะ บรรยากาศอันธรรมชาติเลย ครับ คลิปนี้ก็สิพอประมาณนี้พี่น้องเอ้ย ขอขอบคุณขอบใจ ขอบคุณหลายๆ เด้อเนาะ ที่ผู้เพิ่นเข้ามาเบิ่ง ขอให้อยู่ดีมีแฮง ให้เจ็บอย่าจนพี่น้องเอ้ย ร่ำให้รวยเบิดสู่ผู้สู่คนเนาะ